এই। যাও, যাও, যাও। যাও, যাও, যাও। যাই হোক, এই মুহূর্তে রানীগঞ্জ বাজার আছি। আজকে রানীগঞ্জের বাজার ছিল, জগন্নাথপুর রানীগঞ্জ। আমরা আশা করছি আপনাদেরকে শর্ট করে দেখাবো। কত আছে বাবা এটা? না, দেওয়া হয় না, হয়তো মহিলা। চাচা, কিতা বা, গরু বেচছো না নি? গরু বিকছে না নি, না কিতা? কেনে, দাম কম নি আজকে বাজারো? গরু কেমন আছিল বাজারো? বিকছে নি গরু? কেমন বিকছে? মানে আশা অনুরূপ বিকছে নি না কম বিকছে? বিকছে না নি? বাজার কটা থাকি লাগে? 10টাত লাগি যায় নি? গরুর দাম ভালা আছিল না বাদ? ভালা আছিল। বেশি গরু নি? দামে বিকছে, ঠকাবো হইছে না নি? কিতা বা, চাচা, গরু বিকছে নি? কটা? চাইরটা। লাভ হইছে নি? মোটামুটি না পুরাপুরি? মোটামুটি না নি? যাই হোক, রানীগঞ্জের বাজার, এটা জগন্নাথপুর না নি? জগন্নাথপুর রানীগঞ্জ তো সুনামগঞ্জ জেলা না নি? সুনামগঞ্জ জেলা। কেমন গরু আছিল বাজারো? এখন এর অর্ধেক রইছে না অর্ধেক? তিন ভাগের এক ভাগ গেছে। দুই ভাগ গেছে কি? হ্যাঁ, চার ভাগের এক ভাগ গেছে। কাস্টমার কম, কাস্টমার মনে হয় কম আছলা না নি? হ্যাঁ, তেমন কম না, না নি? যাই হোক, রানীগঞ্জের গরুর বাজার, গরুর বাজারে এখনো কিছু ক্রেতা এবং বিক্রেতা রয়েছেন। যদিও আমরা সিলেট থেকে তথা ভমভমি বাজার হয়ে এদিকে আসতে হয়েছে, অনেকটা দেরি হয়েছে। তারপরও যেহেতু আসলাম, এই জন্য বাজারের অবস্থাটা আমরা তুলে দিচ্ছি। তবে বাজারের রাস্তার যে ভিতরের যে অবস্থা, এটা খুব বেহাল অবস্থা, কাদায় ভরপুর, কাদা আছে প্রচুর। তো রানীগঞ্জের বাজারের আশপাশে যে দোকানগুলো রয়েছে বা রাস্তার আশপাশে যে কাদা রয়েছে, আমরা সেটা দেখে অনেকটা হয়তো কষ্টে জর্জরিত, কারণ এত কাদা রাস্তার মধ্যে, এটা আসলে বুঝে উঠছে না। দাম হইছে নি? কত হইছে? 26,000 হয়ে গেছে নি? তো এক বকরির দাম হইল না, বকরি বেটা বিকি যায় 35,000। দাঁতিছে, দাঁতিছে। এটা তো কুরবানি হইতো না, অইবো নি কুরবানি? কিলা? বয়স কত এটার? না রে, ও এটা আছে নি, জন্ম নিবন্ধন আছে নি? 2 বছর হইছে আপনার এটা? চাচা, জন্ম নিবন্ধন লাগবো না নি? হয়, জন্ম নিবন্ধন লাগবো 2 বছরর কইলে। আর নাইলে কোন বিশ্বাসে মাইনষে নিত? হয়, দুইটা দাঁতিলছে নি? হয়, ও আর আগুয়াইলবে। ঠিক আছে, দুইটা দাঁতিলছে। তার ছবি নেটো যা, তার নাম মাটি। ও, হে তো মাটির লাখান অইতে। হয়। গরু কেমন আছিল বাজারো? বিকছে নি গরু? বালা বিকে। দাম কিলা আছিল? গরুর দাম কিলা আছিল? না, মানে গরুর দাম বেশি আছিল না কম আছিল? বেশি দাম আছিল নি? তে অন্য দিকে কাস্টমার নাই না কিতা? এখন কিছু কাস্টমার আছে মনে হয়। হয়। তবু কর 2 বছর হয়ে গেছে, এখন জন্ম নিবন্ধন না থাকলে বুঝতাম কিলা? আচ্ছা, আপনি ও মাটি দিলেন মাথা। আচ্ছা, on the, on the mobile. আজাগর। হ্যাঁ? আজাগর। এই। এখন দাম হইছে নি আপনার? দুইটা নি? 3500, দুইটা কমন হইব। 3 মন। 70-75 দাম হইছে, বেচতা কত দে? 90-95 পাইবা নি? বাজার বালা নি? ফের পাইবা নি? অয়। এ মাটি কইবে? তিন শিঙ্গালা গরু বুলে উঠছিল আজকে বাজারো। হ্যাঁ? না, ইটা না, কইরাম তিন শিঙ্গালা গরু বুলে এটা উঠছিল। উঠছে নি? না, না, কইলো এখন তিন শিঙ্গালা গরু বুলে এটা উঠছিল। উঠছে নি, চাচা? জানলাম না। তিন শিং? জানলাম না। ঠান্ডা না নি? ও, উপরে হোক, ইনা ফেকো মানুষ আইতো নায়। টানো হোক, দামান্দে কল লই আইতা। হয়। হয়। যাই হোক, রানীগঞ্জর বাজার। গরু আর নাই নি? আমি তুলিলিরাম রে বাবা, তা আর নাই নি? কেমন আছিল গরু? বিকছে নি গরু? দামে না কম দামে বিকছে? দাম কিলা আছিল? বালা দামে বিকছে, হ্যাঁ? আর তিন হিঙ্গালা এটা কেমনে দিয়া আছিল? তিনটা হিঙ্গালা বুলে এটা আছিল। এটা আমরা দেখছি না ভাইসাব। হ্যাঁ, বিকি গেছে না কিতা? বিকি গেছে না নি, আজকে লাস্ট বাজার। তিনটা হিঙ্গালা গরু। ওই তো আর। যাই হোক, এটা দাম অইছে নি? অইছে। কত অইছে? 55 অইছে। দাঁত কটা, দুইটা নি? দুইটা। 55 অইছে নি? 60 হাজারে বেচা লাগবো না নি? বুঝছি। যাই হোক, বাজার কিছুটা ভালো হয়েছে, এটা শোনা যাচ্ছে তাদের কাছ থেকে। যদিও ফুল টাইমে আমরা আসতে পারিনি, তারপরও এই এলাকার অনেকে কমেন্ট করেছেন রানীগঞ্জের গরুর বাজার দেখার জন্য। আমরা আপনাদেরকে শর্ট করে এই বাজারের যেই অবস্থা আছে এই মুহূর্তে, সেই অবস্থা আপনাদের কাছে তুলে দিচ্ছি। প্রবাস থেকে অনেক ভাই বন্ধুরা বলেছেন যে রানীগঞ্জ এলাকা বা রানীগঞ্জের বাজারগুলো দেখানোর জন্য। আমরা সেই সুবাদে চেষ্টা করেছিলাম, কিন্তু ফুল টাইমে আমরা আসতে পারিনি, এটা আমরা হয়তো কাভার দিতে পারিনি। আসতে আসতে অনেকটা বিলম্ব হয়েছে, যার ফলে আমরা একটা সঠিকভাবে দেখাতে পারছি না। বেটা তুলইন না কইয়া বেটা উঠিও গেছে। বেটা উঠিয়া হারছো। আমার মুরব্বি দাদা বহুত কষ্ট করছে আজকে, আজকে বেটা 20 হাজার হামাইছে বলে। মানে কষ্ট করছেন, 20 হাজার হামাইছে। বেটা কিলা হামাইলো 20 হাজার? হামাইছে বেটার পকেটে, বেটা ধান্দা আছে। ধান্দা আছে নি? বুঝছি। ফাতিসারে বেচিলিরায় নি? মামু, ফাতিসে বেচিলিরা বা? যাও, যাও, বেচিয়া বাড়িত যাও, গিয়া ঘুমাও গিয়া। শেষ বাজার। আর নি বাজার আছে নি? শেষ। কিতা খবর? গরু কেমন বিকছে আইজ? আর তোমার ইতা বিকছে নি? কতটা অইবো? 2100 বিকছে নি? 2100 বিকছে নি গরু? হ্যাঁ? 2-3 হাজার বিকছে নি গরু? হ্যাঁ? তো বিকছে না, মাইনষে বাড়িত লইয়া গেছইন কি? দাম বালা আছিল না সস্তা? বাজার চড়া গেছে নি? কি কি দাম বাবা? তা 2-3 হাজার বিকি গেছে নি গরু? বড় গরু আছিল নি? 2 লাখ পর্যন্ত বিকি গেছে নি? আর ও যে তিন হিঙ্গালা যেটা, ইটা কত বিকছে? তিন হিঙ্গালা গরু দেখছি না ভাই। হে, হে, ও কিতা কও? মনো কইলা তিন হিঙ্গালা গরু উঠছে বাজারো, বিকছে বুলে। হ্যাঁ? তিন হিঙ্গালা? হিং তিনটা আছিল নি আছাউ? না রে বা, তিন হিঙ্গালা দাম বেশি 95। হ্যাঁ? অনো, অনো কইলো এটা তিন হিঙ্গালা এটা বিকছে বুলে। অনো ভাই, এখন 95। কয় মন অইবো ইটার ওজন? তিন হিঙ্গালা ইটা কুরবানি অইবো নি? বেচিলাও রে বা, বেচিলাও। ফর্তা পড়ে না নি? বেশি লস অই যায় নি? তাওক দেখায় না, দেখায় না, ডাকাইতে ধরবো ইনশাল্লাহ। ফাড় বালাইলে বান্ধো। রসা এক সাল লইয়া গিরে দাও। ও তলেদি থাকতো ফাল্টুন এটা, ও আজ লাগাইল থাকতো। কটা বেচছইন? দাম বালা পাইছইন না মোটামুটি? মানে বালা দাম নাই। জান বাচাইয়া। 25টাও বেচছইন নি আজকে? ও বাজারো? মাশাআল্লাহ, এ তো বালা গরু বিকছে। আজকে কতটা গরু বিকছে বাজারো? বড় গরু আছিল নি? কত টাকা অইবো আছিল? 1.5 লাখ হচ্ছে। তে তো বালা বিক্রি অইছে বাজারো। যাই হোক, ঐতিহ্যবাহী রানীগঞ্জের বাজার, রানীগঞ্জের বাজারের গরুর অবস্থা, ব্যবস্থা, পরিস্থিতি আমরা আজকে তুলে দিলাম। যদিও সঠিক টাইমে আসতে পারি নাই, কিন্তু তারপরেও আমরা চেষ্টা করছি কিছুটা কি অবস্থা ছিল বাজারের, সেই অবস্থাটুকু আপনাদের কাছে উপস্থাপন করার জন্য। আমরা এক নজরে রানীগঞ্জের বাজার ঘুরে ঘুরে দেখানোর চেষ্টা করছি। আশা করি আপনাদের ভালো লাগবে, আর ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। বিকছে উকছে নি গরু? কটা বেচছইন? 10-12টা? এ তো বালা বিকছে গরু। আর রইছে কটা? তে এই তিনটা কিতা করবা দে? না অইলে কাইল লইয়া আইবা, না কিতা? কাইল কুনানো বাজার আছে? গোবিন্দগঞ্জ তো আজকে। নবীগঞ্জ, নবীগঞ্জ নিতে কতক্ষণ দূর অই? ও, নবীগঞ্জ লইয়া যাইবা কিনি এখন? আটাইয়া নি? ও, গাড়িয়ে গেলে তো বেশি সময় লাগতো নায়। আজকে বাজারর অবস্থা কিতা আছিল? দাম বেশি আছিল না কম আছিল? মোটামুটি নি না? আচ্ছা রে বা, যাও, মুখো হাসি দেখিয়া ভালা লাগছে। ও, আজ হকল বাজারো দেখছি গরু বিকের না, আজকে যে তুমরার ইনো তো বালা। আজকে ই বাজারো ঈদ অই গেছে। আচ্ছা, যাও, ভালা অইছে। ও, ইটা কত করি বিকছে ইটা? ভালা বিকছে। তো যাই হোক, রানীগঞ্জ আছি, রানীগঞ্জের অবস্থা পরিস্থিতি আমরা তুলে দিচ্ছি। আপনারা যারা আছেন রানীগঞ্জের এই বাজারটি একদম শর্টে আমরা দিয়ে দিলাম। আশা করি আপনারা আপনাদের মতামত কমেন্ট বক্সে লিখবেন। সিলেটের ম্যাগাজিন টিভি থেকে রানীগঞ্জের বাজার এবং রানীগঞ্জের বাজারের পরিস্থিতি। প্রিয় দর্শক, ভিডিওটি শেয়ার করুন আর রানীগঞ্জের বাজারের এই ভিডিওটি সবাইকে দেখার সুযোগ করে দিন। কিতা বা? যাই হোক, আমরা আজকে ভিডিও এখানে শেষ করছি। সবাই ভালো থাকবেন, ভালো রাখবেন, সুস্থ থাকবেন, সুস্থ রাখবেন। আর রানীগঞ্জের এই ভিডিওটি দেখে আপনার মূল্যবান মতামত কমেন্ট বক্সে লিখবেন। সেই প্রত্যাশা, সেই আশা অবশ্যই আমরা করছি। পাইছে নি কিছু? হ্যাঁ? ইমরান আহমদ, অসংখ্য ধন্যবাদ। কামাল, hi, how are you? Imran, সাগর ভাই, thanks, ধন্যবাদ। যারা কমেন্ট করছেন, জগন্নাথপুরের রানীগঞ্জ, রানীগঞ্জে আছি আমরা এই মুহূর্তে। পরবর্তী ভিডিও দেখেন, রানীগঞ্জের আরেকটি ভিডিও আমরা দিচ্ছি।